บายดีทุกคน สบายดี วันนี้เฮาสิไปตัดผมเนาะ แล้วเฮาสิมางานบุญเนาะ เฮามากับพี่เจมส์ยูโน่ แล้ว มันจะเฮ็ดหล่อเนาะ ไปเบิ่งกันเนาะว่าสิมีไผมาแหน่งานนี้ น่าจะหลายแหละ ยูทูบเบอร์เต็มแล้ว เต็มอันเนี้ย ไปได้เลย ซ้ำสิทายนะ เป็นไผกันซ้ำสิทาย เลยก็คือแนวแม่นมันห่วงมากเบิดแล้ว นี่อย่างแนวแม่นห่วง ขากล้อง อ๋อ เอาเดี๋ยวเฮาไปตัดผมก่อน ไปเฮ็ดหล่อก่อนเนาะ เพื่อลางเทื่อมีผู้สาวเด้ ผู้สาวบ่มักเด้ แล้วเฮาไปตัดผมก่อนเนาะทุกคน เฮาสิถ่ายเบิ่งว่าเฮาเฮ็ดหยังแหน่ ไปก่อนทุกคน เฮาก็ตัดผมแล้วเนาะ หล่ออยู่บ่ทุกคน หล่อบ่ ผมทรงผมใหม่ เป็นจั่งใด เชี่ย โอ้ย เจ็บมือ เป็นหยัง ดังคม น่าไปหาเบิ่งน้องแมลง สิมีผู้สาวบ่ มีผู้สาวให้หยอกบ่ หยอกบ่ผู้สาว เขามีผู้สาว บ่ บ่ ข้อยบ่แม่นคนเจ้าชู้เลยครับ เอ้ย เมื่อคืนนี้เลย ฮะ เมื่อคืนนี้ไปไสเมื่อคืน เมื่อคืนนี้ก็เมื่อยแฮง ขับรถมาแต่ก็ม่วน ก็เลยนอน อ๋อ นอนเนาะ เมื่อคืนนี้เจียมมาฮอดก็ไปพักผ่อนเนาะ แม่น บ่ฮู้พักผ่อนอยู่ไส เอ้า มาเป็นแบบ อ่ะ ตัดผมแล้วเนาะทุกคน เดี๋ยวเฮาเมือก่อน เมืออาบน้ำ แต่งตัวก่อน Do you like spicy? No? อิหยัง Spicy. ตำบักหุ่ง เผ็ดหรือบ่เผ็ด เว้าบ่เป็นเด้ข้อย Hello Mom สบายดีแม่ เออ โอ้ย เกี่ยววะ โอ้ย เนาะ จะเป็นตำบักหุ่งให้กินเนาะ ใช่ยังไง สี่เม็ดเนาะ เพราะว่าล่าสุดทีมเขาเจอสี่เม็ด แรกใส่หมากเผ็ดก่อนเนาะ แม่น แรกใส่เผ็ดเนาะ แล้วเฮาสิบ่ตำหมากเผ็ดเนาะ เฮาสิมาปรุงปลาแดกก่อน บ่แม่นละ กระเทียมปรุงอยู่วะ บ่ใส่กระเทียมดอก สูตรนี้ ตัดผมมาคือว่าหล่อเนาะ ขีดคิ้วอีกเว้ย โอ้ นี่ มะฮุ่งนี่ เอาดังข่อยปักมันคมเลย ตัดไปตอนเฮ็ดแล้วซะ เนาะ โอเค เอาให้มือตัวเอง โอ้ บอกเลยว่า เป็นไง เป็นไง บ่แซ่บบ่ ทิป โอ้ เบิ่ง เจมส์โนตัดมาให้ ฮะ ถอยไปใส่ ทำข่าวใส่ได้ได้งาน พอจะแซ่บอยู่เนาะ แซ่บอยู่ เชื่อไหมไอ้หนู เจมส์ตับเลยอ่ะ แม่น ใครจะกินกินไว้ แม่บอลเตรียมแล้ว คลิปนี้ผมเฮ็ดอะไรนี่ ผมเฮ็ดประตูบ่งาม เฮ็ดอยู่คำแรก คำที่สอง เก่าแซ่บอยู่ เป็นไง อันนี้แซ่บ เคยมาแล้วแซ่บอยู่ สิแซ่บกว่านี้เนาะ คัน บ่ว่าสิแซ่บกว่านี้เนาะ คันใส่ เนื้ออะไร มันนวลนี่ แต่มันอยู่เข้มหลาย มันเข้มบ่อิหยัง ถือว่าได้อยู่เนาะ เออ มัน กินได้ข้าวเนาะ ต้องกินได้ข้าวเนาะ ได้อยู่ คันใส่ คันพวกจะเป็นลูกไตไว้กินนะ สิได้ลงหวยไปเลย ทุกคน ตอนนี้ก็เฮ็ดพิธีแล้วแล้วเนาะ ก็เป็นทรงยาคูนะ อยู่วัดบ้านกลางเนาะ ทางบ้าน ขุดทุ่งนาพุ้นเด้นี่ เพื่อให้รถจอดนี่ อันนั้นก็รถไอ้แหวเนาะ เป็นทรงยาคูอีกคันหนึ่งอยู่หลัก 3 เนาะ แม่นบ่ครับผม หลัก 3 บ่คันนั้น หลัก 3 เอาเนาะทุกคน เดี๋ยวเอาไปส่งยาคูกันเนาะ เดี๋ยวก็สิมียูทูบเบอร์มาเต็มเฮือนพุ้นแหละ จักหน่อยพุ้นแหละ บ่ทันตื่นเด้ ลางคนก็ยังนอนอยู่ ลางคนก็ เพราะว่าพากันเฮ็ดเวียกดึกแล้วก็นอนเช้า เอาเนาะทุกคน เดี๋ยวสิถ่ายให้ทุกคนเบิ่งเนาะว่ามีไผมาแหน่เนาะ ยังมาเลย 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 กินเทื่อละน้อย กินเทื่อละน้อย ยังมา สองนิ้วไว้ สองนิ้ว เออ นั่นแหละ เออ สองนิ้ว โอ้ ขึ้นรอแท้ ยิ้มหวานไว้ปะนี่ ยิ้มหวานปะนึง โอ้ เห็นไหมฟิว มาถึงไง เทมาถึงไง แอว เอ็ดยืดๆ ขึ้น เดี๋ยวถือเสือขาว ขี้ข้อ ขี้ข้อ ให้ขี้ข้อเพื่อน ขี้ข้อเจ๊ไหม ขี้ข้อเจ๊ เอา แก๊งผู้ชายบ่ เบิ้ลเลยครับ โอเค โอเค เออ เดี๋ยวไปนำ ถ่ายวิดีโออยู่ เอา มาเนี่ย มา มาถ่ายรูปกัน มา เขาบ่ฮู้บ่ ข้างหน้า ไอ้แหว ไอ้แหวขี่รถไปตำคันนาเนาะ คันนามุ่นไปเลย แต่ว่าไอ้แหว ฮะ เจ้าขี่รถไปตำคันนาว่ะ มึงไหนครับ ตำคันนา คุ้มเนี่ยสิมากตรงไหน เนี่ย สวงมึงมาเนี่ย นี่ใส่แล้วยูทูบเบอร์เขา เออ นี่ยูทูบเบอร์บ่ถ่ายวะ ไอ้บด ยังบ่ถ่ายวะ ยังบ่ทันได้ปวด ฮะ อ๋อ ปวดยัง คนละถ่ายเนาะ คนละถ่าย คนละถ่าย เออ ก็ได้ ก็ได้ ว่าเห็นจับกล้องเถอะเนาะ คิดว่าถ่ายแล้วเถอะเนาะ ถ่ายอยู่ โอเค ถ่ายหนัง บ่ ถ่ายของน้ำ โอ้ ทางนั้นลงมาละ โอ้ คำสีออฟโรดป่ะ คำสี โอ้โห ออฟโรด คำสีออฟโรดป่ะ โอ้ มาหลายขนาดเนาะคน โอ้ย ยังขี่รถมันสิขายแล้ว มุนเบิดทางหน้าบ่แปลก บ่ได้ว่า บ่ติด โอ้ ก็ว่าคืออันนี้ตรงนั้นจริง อ๋อ ที่เทียบมาเว้ย ฮะ แม่น บ่แม่นติ รถมันเป็นแนว รถมันแต่งแล้วรถมันน่ะ ท่าเลยนะ ไอ้ที่มา เป็นยูทูบเบอร์ หล่อเกิน เป็นยูทูบเบอร์ ลงรถได้ถือกล้อง ยูทูบเบอร์มือใหม่ เปิดรถออกมา เปิดรถออกมา สุริ บังตะ ไอ้โซ่งเนาะ ฮาเลยนะ เปิดรถออกมานะ ปะ เปิดรถออกมานี่เป็นบังตะ สุริ ไอ้โซ่งนะ สามคนนี่ฮาเลยนะ พากันออกมานะ คันขาวนี่ คันเปิดรถออกมานะ ฮ้อน ฮ้อนแท้ คือว่าเป็นเกียรติได้นี่ ไอ้โซ่เฮา ไอ้โซ่ยังบ่ได้ออกมาถ่าเฮาเด้ เออ เห็นบ่ นี่เรามาคอย เอาเบิด แบงค์ ก็แม่นถือบัง ถือบังมายืนถ่ายรูป ปักหัวที่ใคร โอ้ย พยานนั้นอยู่ พยานเข้าอยู่ ปักกับหัวเองเนาะ เฟซบุ๊กโซ่มันคือหยังวะ สกใส่ สกใส่เนี่ยมันเปลี่ยนชื่อเป็นจังได๋ ไปถ่ายมัน เออ ไอ้โซ่ไปถ่ายนี่ เอา สบายดี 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 อันนี้ยูทูบเบอร์ เจอกันเนาะ ยูทูบเบอร์มือใหม่เนาะ สบายดีทุกคนเนาะ แบงค์เนาะ มิสเตอร์แบงค์ สบายดีทุกคน นี่แหละ โอ้ ในห้องมีแต่คนดังๆเว้ยมาเนาะ มีแต่แม่นางคนเดียวอะ ตัวเข้ามา ไอ้โซ่บ่ได้นะ ยืนถ่าได้เนี่ย นั่นเหรอ เออ เจ้ามา ไอ้โซ่บ่ยืนถ่าได้เนี่ย ที่ไหนยืนถ่ายรูป ไปไปไป เอาเนาะ เอาเข้าไป เข้าไปเลยนะ โอ้ ไอ้คำศรี สบายดี ไอ้คำศรีเข้ามาปากเซ สบายดีพี่น้อง มาเข้ามาปากเซ ยังบ่ฮอดปากเซไปนะครับ ยังบ่ฮอดบ่ เดี๋ยวจัดไปมื้อแลงซั่น โอเค เดี๋ยวอ้ายไข่แหน่ซั่น สิพาเลาะอยู่ โอเค อ่ะเนาะ กำลังลุกแต่ไข่นี่ โอเค เอามื้อแลงนะซั่นเนาะ เอาแบบฮอดปากเซ แบบฮอดแบบ ฮอดถึงเนื้อถึงโตเลยแม่นบ่ เออ จังซั่นเลย โอเค คือว่ามาจะถามใหม่ มาถึงทางแล้ว เออ แม่นนะ ต้องมาถามเจ้าแล้ว ถึงทางแล้ว เออ ถ้าถามบักก้อยหั่น บอกว่าไหนบ่นะ อ๋อ ต้องถามเจ้าเนาะ ต้องถามอ้ายเนาะ โอเค เอามื้อแลงเนาะ ไอ้คำศรีพาเขาไปฮอดปากเซเนาะ หากระพืชจากไข่เนาะ หากระพืช หากระลุกได้ มาเซฮาเทนเป็นเทื่อที่สอง เสียดายอยู่ เกิดรุ่นใหญ่ โอ้โห เสียดาย สบายดีแบงค์ โอ้ คำศรี โอ้ สบายดีครับ โอ้ สบายดี สบายดีทุกคนเนาะ เมื่อเรายูทูบมาเจอกัน น้องคำศรีอีก ยังบ่ทันครบได้นี่ ยังบ่วิกเนาะ เออ ยัง ยังบ่วิก ยังครบ เกมอยู่เนาะ คำศรีกันยังบ่ตายพี่น้อง ยังมานำกันได้เลย บ่ คำศรีนี่สิออกจากห้องได้ ที่ได้แบบจับกล้องของใครของมันนะ แล้วก็เมา คนเบิ่งเขาสิเบิ่งส่องได้วะ เออ เอา เบิ่งเลย เออ เอาจี มีแต่กล้องจีหน้ากันนะ อะไร อะไร กล้องจีหน้ากันนะ เป็นไงกัน เดี๋ยวเป็นยูทูบเบอร์ไป เอาฟิวจับกล้องไหม ฟิวจับกล้องไหม ไปถ่ายคลิปเนี่ยนะ ถ่ายคืน มากล้องอันนี้ เออ มาได้ มาได้ มาจับกล้องหน้าไหม กล้องหน้า เออ กล้องหน้า ยังไม่กินน้ำหวาน เอาไปเบิ่งเนาะ แซ่บมาก โอเค เดี๋ยวเอาไปไว้ เปิดเพลงไปนะ โอ้ นี่เนาะทีมงาน คันเห็นเบียร์แล้ว มีแฮง มีพลังเนาะ เบียร์ไฮเนเก้นเนาะ กินเบียร์รูเนาะ โต โต โตโต ยังเบียร์ให้อ้ายนี่ บ่ ว่าเห็นเบียร์ เห็นเบียร์แล้วมีพลังเนาะ โอเค โอเค แล้วมีพลังหามได้เห็นเบียร์แล้ว แถวเอ้ย เอ้า สบายดีแฮว โอ้ จ้า จ้า ตุ้ยมาฝนให้พี่บ่าวพี่บอยมาเต็มที่เลย มาเงินดีใจด้วยกู มีคนคนซอย แต่ว่าผู้ใดซื้อโซฟาน่ะ โอ้ย บอกให้ซื้อเด้อ ฮะ ไผซื้อโซฟา ดีบ่ ไผโซฟาน่ะ เออ ฮะ บอกให้ถือได้ บอกแหละ บอกบ่ถือเขาส่งเบี้ยคืนได้นี่ ไปเด้อ มื้อนี้จังไงเพิ่มเด้อ เอาไว้ก่อน มื้อนี้สิเอาเพิ่ม โอ้ ข่อยยกอันเดียวได้มั้ยเนี่ย แพงหลายแท้วะ เดี๋ยวกดเงินมาเลยครับ เดี๋ยวเขาจ่าย เดี๋ยวดู เดี๋ยวดู ดู วันนี้มึงสิเฮ็ดอ้ายแน่นี่เดี๋ยว ไอ้โซ่ เฮ็ดรถใหญ่อยู่นี่เลย แหวขึ้นเงินหลายแท้ แหว แม่งแหว 10 บาทดิ บ่ได้เบิ่งเกมนี่ สิบ่ฟิตนะมันจักเทื่อนี่ เอาแอร์ก็ไป ไอ้โซ่ ไอ้โซ่ เออ อาหารที่ยังอันเดียวเลย ไอ้โซ่ ฮักอีเดียนะ เออ มึงสิใส่อ้ายบ่ มานี่ มาแม่ โอ้ ของเฮาเนี่ย เออ เอา เออ เอา ไป เออ ถ่ายคลิปนี้กันทีเนาะ ไม่ได้หามดิ ไอ้วะ เบียร์มาแล้วดิ มีพลังแล้วเบียร์มาแล้ว นี่เดี๋ยว เอาละ หักขนาดเนาะ ไอ้น้อง ต้องแบบนี้ โอ้ มีขวดใหญ่เลย โอ้ รถติดเนาะบาดนี้ สิลงมายังไงเนาะ อันนี้ในเมืองเนาะทุกคน มีรถติดพร้อม บนทางบักหลาย ไปโบกให้กันแล้วก่อน ได้มาโบกแล้วเนาะ ตอนนี้รถติด สิเข้าก็บ่ได้ สิออกก็บ่ได้เนาะ รถติดละบาดนี่ รถขับบ่ขึ้นเนาะ ขาดังหลัง โอ้ เรียบร้อย มันคาเด้ คันซี่หลังเด้ ได้ละ แล้วกันแล้ว ภาษายางมาเนาะ มันจะเป็นซูเปอร์ฮีโร่เดี๋ยว บ่ได้ครับ เนาะ กลับซะเนาะ ยางมาเด้ รถย่านเด้ รถย่านเอาได้นี่ ยางมาฮอดปุ๊บขึ้นเลย อ้าว กลับตัวซะ เออ ทางนี้ก็ปั่นถมแล้ว หลังจากที่โบกรถมาเป็นเวลา 14 ชั่วโมง นอนพักผ่อนกันเด้อ Hello, mom. Hello, mom. Sleeping, sleeping. Hello, mom. Knock out. Hello, mom. Hello, mom. Hello, mom. มันหลับอีกที หลับแหละ น็อกแล้ว โอเค นอนพักผ่อนเด้อ สำหรับคลิปก็จบลงเพียงเท่านี้นะทุกคน แต่ละคนนี่บ่ไหวละ อยากนอนเบิด เฮาก็อยากนอน เฮาก็นอนหน่อย มื้ออื่นไปเบิ่งกันเนาะว่าเฮาสิถ่ายคลิปหยัง มื้ออื่นยังมีต่ออีกอยู่